아 아 아 아 아 아 아 아 신 아 술꾼 도시여자들 다시 만들어 보겠습니다 술꾼 도시여자들 아 아 아니 강수 씨 이 노래 부른 사람은 누군지 알아요 네 오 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 나 이거 안한다 나 이거 아 이거 진짜 아 늘 같이 서서하다 진짜 나랑 만드시려고 아까 내가 맺힌 거 황수! 나의 아저씨! 나의 아저씨 진희로 동해병에 술권 드셔야 되니까 갈게요